హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మీకు నేను మొలకలతో కర్రీ ఎలా చేసుకోవాలో చూపిస్తాను. మామూలుగా మనం స్ప్రౌట్స్ మార్నింగ్ తీసుకుంటాం కదండి, అలా కాకుండా ఇలా వాటితో కర్రీ చేసుకుంటే చాలా బాగుంటుంది. ఇది రైస్లోకి చపాతీలోకి బాగుంటుందండి. ఇప్పుడు దీన్ని ఎలా తయారు చేయాలో చూద్దాము. ముందుగా స్టవ్ మీద ప్యాన్ పెట్టుకుని 3 స్పూన్ల ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడెక్కిన తర్వాత 1 స్పూన్ జీలకర్ర, 1 ఉల్లిపాయ చిన్న చిన్న ముక్కలుగా కట్ చేసుకుని వేయించుకోవాలి. ఉల్లిపాయ ఇలా దోరగా వేగిన తర్వాత ఇప్పుడు ఒక టమాటాని చిన్న చిన్న ముక్కలుగా కట్ చేసుకుని వేసుకోవాలి. టమాటా వేసిన తర్వాత మూత పెట్టి కొంచెంసేపు టమాటాని మగ్గనివ్వాలి. టమాటా ఇలా కొంచెం మగ్గిన తర్వాత ఇందులో టేస్ట్కి సరిపడా సాల్ట్, 1 స్పూన్ కారం వేసుకోవాలి. ఇప్పుడు ఇందులో 1/2 స్పూను పసుపు కూడా వేసుకోవాలి. ఉప్పు కారం వేసిన తర్వాత ఒకసారి బాగా కలుపుకొని ఇప్పుడు ఇందులో 1 స్పూన్ జీలకర్ర పౌడర్, 1 స్పూను ధనియాల పౌడర్ కూడా వేసుకోవాలి. మనం వేసిన ఉప్పు కారం ధనియాల పౌడర్ జీలకర్ర పౌడర్ కూడా ఒకసారి టమాటాకి బాగా పట్టే విధంగా కలుపుకోవాలి. తర్వాత స్ప్రౌట్స్ వేసుకోవాలండి. ఇవేమీ ఉడికించినవి కాదు. నేనైతే ఇందులో పెసలు శనగలు వేసుకున్నాను. ఇవి ఒక రోజంతా నానబెట్టి రాత్రి ఒక తడి క్లాత్ చుట్టి ఒక 2 రోజులు అలా ఉంచామనుకోండి, ఇలా మొలకలు వస్తాయి కదా, ఆ స్ప్రౌట్స్ వేసుకున్నాను. స్ప్రౌట్స్ వేసిన తర్వాత ఒకసారి బాగా కలుపుకొని మూత పెట్టి కొంచెం సేపు మగ్గనివ్వాలి. ఇలా మొలకలు కొద్దిగా మగ్గినాయి కదండి. ఇప్పుడు ఒక గ్లాస్ వాటర్ వేసుకుని మూత పెట్టి దగ్గరికి ఉడికించుకోవాలి. ఒక 10 నిమిషాలు ఉడికిస్తే ఇలా నీరంతా కూడా ఇంకిపోయి కూర మనకి దగ్గరికి అవుతుంది. ఇప్పుడు ఇందులో కొత్తిమీర చల్లి స్టవ్ ఆఫ్ చేసుకుంటే మొలకల కర్రీ రెడీ అయిందండి. చాలా టేస్టీగా ఉండే మొలకలతో చేసిన కర్రీ రెడీ అయిందండి. ఇది రైస్ చపాతీ పుల్కాలోకి చాలా బాగుంటుంది. రోజు మనం ఇలా పచ్చిగా మొలకలు తినాలంటే తినలేము కదండి, అందుకని వాటితో ఇలా కర్రీ చేసుకుంటే చాలా బాగుంటుంది. ఇది చాలా హెల్తీ రెసిపీ కూడా. మీరు కూడా ఒకసారి ట్రై చేయండి. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఎవరైనా ఫస్ట్ టైం కనుక నా ఛానల్ చూస్తుంటే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.